ราะตั้งแต่กลับมาอยู่บ้าน เฮาก็มีเวลาเล่นโทรศัพท์มากขึ้นแม่นบ่ ไถฟีดนี่ล่ะค่ะ ไถไปไถมา เอ๊ะ กูสิเฮ็ดหยังน้อ ความคิดสับสนวุ่นวายอยู่ในหัวอกหัวใจนี่ล่ะพี่น้อง ด้วยภาระและหน้าที่ที่เฮาต้องเลี้ยงดูพ่อแม่แล้วก็ลูกน้อยหอยสังข์ของเฮาเนาะพี่น้อง แต่ว่าเฮาก็มีงวดรถงวดลา นั่นก็คืองวดมอเตอร์ไซค์นั่นนะ เฮาก็มานอนคิด คิดไปคิดมา เดชะบุญพี่น้องเอ้ย เลื่อนไปเห็นฟีดฟีดหนึ่ง เพจเพจหนึ่ง เพิ่นขายหมูกระทะชั่งกิโล เอ้า สมนาสนใจแท้ บาดนี้นางก้อยก็เข้าไปศึกษาซั้นตั่วว่าเพิ่นเฮ็ดจั่งใดเนาะ เบิ่งราคงราคา การลงคงลงของของเพิ่นเป็นจั่งใดแหน่ เพิ่นเฮ็ดแบบใด เพราะว่าร้านของลุงสิขายเป็นชุดแม่นบ่ แต่ว่าน้ำจิ้มนะเฮามีแล้ว น้ำจิ้มที่อร่อยมากเลย บาดทีนี้เฮาก็ต้องหาหมูที่แบบว่าเข้ากับน้ำจิ้มเฮา แล้วเฮาสิขายโลเท่าใด โจทย์นั่น นั่นก็คือ เฮาสิหาวัตถุดิบมาจากไส เฮาต้องตั้งโจทย์แล้วก็หาเด้พี่น้อง คิดไปคิดมาสาละวนในหัว ก็เลยเอาให้ผัวเบิ่งว่า อ้าย อ้าย หล้าสิบ่ไปเฮ็ดงานกรุงเทพฯแล้ว หล้าสิเฮ็ดแบบนี้ นางก้อยก็ได้นำโปรเจกต์นั้นมาเสนอผัวทันทีว่าสิเฮ็ดแบบนี้แบบนี้ อธิบายให้ลาวเข้าใจค่ะ พอตั้งแต่ลาวเข้าใจแล้วแม่นบ่ อันดับแรกเลย เฮาต้องไปหาสถานที่ค่ะ หาสถานที่ หาทำเลนั่นนะ พุ้นเด้ค่ะ เฮาไปตั้งหลักอยู่ภูเขียวบ้านย่าพุ้นเด้ เฮาสองคนนั่นน่ะ ทีแรกก็ไปเบิ่งที่อยู่บ้านเพชร ที่อยู่บ้านเพชรแล้ว แล้วก็คือจั่งบ่มักปานใด บาดทีนี้ก็ไปทางบ้านเป้า ทางภูเขียวพุ้นล่ะค่ะ ก็แฮ่งบ่มักคัก บาดทีนี้ก็เลยโงกลับมาบ้าน ก็เลยชวนผัวว่า เอ้า เฮาก็หาเบิ่งอยู่แวงน้อยนี่เปียง หาบุญเฮาได้อยู่บ้านใกล้บ้านนั่นเด้เฒ่า ก็เลยว่าจั่งซี้ พอตั้งแต่ว่าจั่งซั้นพี่น้องเอ้ย ก็เลยมาเลาะเบิ่งที่อยู่แวงน้อยนี่ล่ะ ไปถามลางหม่องเพิ่นก็อยากเว้านำ ลางหม่องเพิ่นก็บ่อยากเว้านำ เฮาสองคนก็พากันขี่ซาเล้งมาซั้นเด้พี่น้อง ก็เลยมาพ้อแม่ค้าน้ำ นั่นก็คือยายนางค่ะ ก็เลยถามว่า พี่ๆ หม่องนี้เพิ่นให้เช่าบ่คะ หรือว่าจั่งใดน้อ ก็เลยถามเพิ่นว่าจั่งซี้ ก็ซอลาวไปลาวมาก็ได้ใจความว่า พี่ก็มาเช่าเพิ่นคือกัน พี่มาเช่าขายน้ำนั่นนะ หมู่โตลองโทรไปเบอร์นี้เด้อ เป็นเบอร์เจ้าของที่ที่อยู่นี่ล่ะ หาเพิ่นใจดีให้หมู่โตเช่า ตั้งแต่ได้เบอร์โทรมานางก้อยมาฮอดบ้าน ก็บ่รีรอล่ะค่ะ ให้อ้ายติดต่อยโทรไปทันที พอตั้งแต่โทรไปแล้วก็บอกเพิ่นว่าสิขายหยัง เจ้าของที่เพิ่นก็ได้ตอบกลับมาว่า เอาอีกจัก 2-3 มื้อเด้อ พี่สิโทรไปให้คำตอบ